ఆర్టీసీ ఉద్యోగులకు మరో డిఏ. ఉద్యోగులకు బకాయి ఉన్న మరో డిఏ కూడా జీతంతో కలిపి చెల్లిస్తున్నట్లు ఆర్టీసీ మంగళవారం ఉత్తర్వులు జారీ చేసింది. గతంలో బకాయి ఉన్న 3 డిఏలను చెల్లించనున్నట్లు ఆర్టీసీ చైర్మన్ బాజిరెడ్డి గోవర్ధన్, మేనేజింగ్ డైరెక్టర్ విసి సజ్జనార్ గత నెలలో నిర్వహించిన విలేకరుల సమావేశంలో వెల్లడించారు. కానీ అదే రోజు 2 డిఏలు మాత్రమే చెల్లిస్తున్నట్లు అధికారులు ఉత్తర్వులు జారీ చేశారు. ఉద్యోగుల నుంచి అసంతృప్తి వ్యక్తం కావడంతో ముందస్తుగా ప్రకటించిన ఆ 3 డిఏను కూడా ఈ నెల జీతంతో కలిపి చెల్లిస్తున్నట్లు తాజా ఉత్తర్వుల్లో స్పష్టం చేసింది.